రండి చూపిస్తాం మొక్క మొత్తాన్ని. జాగ్రత్త, గడ్డి ఉంది. ఇది చూపిస్తాం చూడండి. మొక్క దగ్గరికి పెట్టుకోవాలి ప్రణయ్ కొంచెం. ఇది శాండిల్వుడ్డే. ఇది కూడా ఇంకా ఒక 2-3 ఇంచులు అయ్యిందనమాట కింద చుట్టుకొలత. బాగానే అయింది. ఇది సైడ్ బ్రాంచ్లు కట్ చేయాలి 2 ఇయర్స్ తర్వాత. సైడ్ బ్రాంచ్లు మొత్తం 2 ఇయర్స్ తర్వాత కట్ చేయమన్నారు. ఇప్పుడే కట్ చేయొద్దన్నారు ఈ బ్రాంచెస్ మొత్తం. అందుకే మేము బ్రాంచెస్ కట్ చేయట్లేదు. చూస్తున్నారు హైట్ ఎంత హైట్ అయింది, నాకన్నా ఎక్కువ హైట్ అయింది. ఇది బాగానే ఉంది. ఇంకా ఇవి వచ్చేసేసి ఇవి రోడ్ సైడ్ మామూలుగా ఇవి మేకల కోసం. అంటే మేము మేకలది ఫార్మింగ్ చేద్దామని అనుకుంటున్నాము. మేకల కోసం అని పెట్టాము. ఇది ఈ ఆకు మేకలు బాగా ఇష్టంగా తింటాయి. అందుకోసమని ఇవి కూడా వేసాం అనమాట. మధ్య మధ్యలో అక్కడక్కడ కొన్ని మొక్కలు. మొత్తం ఇవి కూడా ఒక 10-15 మొక్కలుగా వేసాము. ఇవి కూడా బాగానే పెద్దగా అయినవి మొత్తం అన్నీ కూడా. ఇవన్నీ చూపిస్తాను ఇంకా మొక్కలు ఏమేమి వేసాము. మొక్కలు అయితే హైట్ కానీ చుట్టుకొలత కానీ చాలా బాగా వచ్చింది. ఇంకా సైడ్ బ్రాంచ్లు వస్తున్నాయి పైన. మొత్తము పైన వస్తున్నాయి ఇక మొత్తం సైడ్ బ్రాంచ్లు వస్తున్నాయి. సైడ్ బ్రాంచ్లు కట్ చేయాలి ఇప్పుడు మేము. అంటే లేం కదా, కట్ చేయలేదు. కట్ చేయాలన్నమాట. ఇది శాండిల్వుడ్ అయితే 2 ఇయర్స్ కట్ చేయాలి. ఇప్పుడే కట్ చేయకూడదు. ఇవన్నీ మేము లాస్ట్ ఇయర్ 1.5 ఇయర్ క్రితం పెట్టినప్పుడు దీనికి డ్రిప్ పెట్టలేదన్నమాట. నార్మల్గా మేము కాలువ లాంటివి చేసి మొక్కలకి కాలువలాగా చేసి పెట్టామన్నమాట మొత్తం అంతా. ఇప్పుడు టేక్ చెట్లకు చూశారు కదా, టేక్ చెట్లకు వేసినప్పుడే వీటికి కూడా డ్రిప్ అనేది ఫిట్ చేయించాను. డ్రిప్ ఏంటంటే మనకు బెటర్ అనమాట. ఎవరు లేకపోయినా కానీ మామూలు పిల్లలు ఎవరైనా ఉన్నా కూడా వచ్చి ఆన్ చేసుకున్న వాటర్ పడిపోతాయి మొక్కలకి మొత్తం అంతా. అందుకోసమని ఈజీగా ఉంటుందని నేను డ్రిప్ పెట్టించిన మొత్తం ఈ మొక్కలకి కూడా. మొత్తం ఇలా డ్రిప్ పెడితే డ్రిప్ ద్వారానే వాటర్ వస్తుంది అన్నమాట. డ్రిప్ ద్వారానే మొత్తం ఎంత కావాలో అంత ఇచ్చుకోవచ్చు. మామూలుగా డ్రిప్ లేకపోతే చాలా కష్టం, ఎందుకంటే ఎక్కువ తక్కువ అవుతూ ఉంటుంది వాటర్. ఇది శాండిల్వుడ్ ప్లాంట్. మొత్తం శాండిల్వుడ్ కూడా బాగానే పెద్దగా మొత్తం కటింగ్ చేయాలి. 2 ఇయర్స్ తర్వాత కట్ చేయాలి. 1.5 ఇయర్ అయింది, ఇంకా 6 months తర్వాత కట్ చేయాలి. మొత్తం చూడండి ఎంత అడవిలాగా అయిపోయిందో. మొత్తం ఫారెస్ట్లో అయిపోయింది మొత్తం. ఇదంతా ఏం కనిపించట్లేదు. అంత హైట్ మొక్కలు అయిపోయినాయి, అంత హైట్ అయిపోయినాయి బాగా. గడ్డి కూడా కింద బాగా వచ్చింది. ఇప్పుడు పెద్దగా ఉన్నాయి కాబట్టి మొక్కలు కింద ఉంటే ఏం కాదు, కానీ మొక్కలు కింద చిన్నగా ఉంటే మాత్రం కట్ చేసుకోవాలి. ఎందుకంటే ఎదుగుదల ఉండవు. మొక్కలు వన్స్ పెద్దగా అయినాయంటే మనకి ఏ ప్రాబ్లం ఉండదు. చిన్నగా ఉన్నప్పుడు మాత్రం కంపల్సరీ కట్ చేసుకోవాలి. అల్లిపోయినాయి. ఈ బిట్ కూడా రీసెంట్గా తీసుకున్నాం. ఇది మొత్తం ఇది ఒక 6 గుంటలు ఎంతో ఉంటుంది ఇది ల్యాండ్ కూడా. రీసెంట్గా కొన్నాం ఇది కూడా. దీంట్లో కూడా ఏదైనా చేయాలి, డెవలప్ చేయాలి. ఇది వచ్చేసి మాది షెడ్ అనమాట. అప్పుడు ఆవులు దీంట్లోనే ఇక్కడే కట్టేసేవాళ్ళం. ఫస్ట్లో ఇక కట్టేసేవాళ్ళము. ఇక్కడే మా వాళ్ళు ఎరువు అవన్నీ వేసుకునేవాళ్ళు. తర్వాత ఏమైందంటే ఇది మేము పొలాలు చుట్టుపక్కల పొలాలు వేస్తారు ఇవన్నీ అని మేము ఇంకా ఇబ్బంది అవుతుంది ఇక్కడని ఆ చెరువు కట్టకి తీసుకెళ్ళామన్నమాట. ఆ గట్టుకి అక్కడ ఉంటాయని. ఇప్పుడు దీని వచ్చేసి మేము నాటుకోళ్ళు పెంచుదాం అనుకుంటున్నాము. నాటుకోళ్ళు మేకలు మొత్తం చుట్టూరు మెష్ ఇదంతా చుట్టామన్నమాట. ఇప్పుడు ఉన్నాయి మేకలు, చూపిస్తాను. పదండి లోపలికి. మొత్తం చెత్త ఉందన్నమాట లోపల. ఇంకో అరుస్తుందండి అది. నీ లోపలికి వచ్చి డోర్ వేసేసాయి. లోపలికి వచ్చి డోర్ అయ్యి క్లోజ్ చేయి. డోర్ క్లోజ్ చేయి. ఇవి వచ్చేసి మేకలు. చాలా ఉండేవి, ఇంకా ఎవరు మెయింటైన్ చేయట్లేదని అమ్మేసాం కొన్ని. ఇవి ఇప్పుడు డెవలప్ చేస్తున్నాం. ఇదంతా చెయ్యాలి. మా బ్రదర్ ఒకరు ఉంటే బాగా డెవలప్ చేయొచ్చు. మా బ్రదర్ లేడు ఇలా. ఇది వచ్చేసి ఇగో పెద్ద మేక కోళ్ళు. ఇప్పుడు కొన్నే ఉన్నవి. ఆల్రెడీ ఒక సారి అమ్మేసామన్నమాట. ఇంకా మేము చాలా మట్టుకి డెవలప్ చేస్తాము. మంచిగా పెట్టాలి, ఇంకా చాలా ఎక్కువ చేయాలి. దీనిలో నాటుకోళ్ళు పెంచుతాం అనుకుంటున్నాం మొత్తం అంతాలో. ఇక మొత్తం మెష్ కూడా వేసేసినాం అనుకుంటా. మెష్ వేసేసి మొత్తం గ్రీన్ కలర్ది షేడ్ నెట్ కూడా చుట్టాము. దీంట్లో మేకలు నాటుకోళ్ళు పెడదాం అనుకుంటున్నాం. మా బ్రదర్ ప్రజెంట్ హైదరాబాద్లో ఉన్నాడు. వాడు వస్తే మొత్తం మెయింటైన్ చేయాలి కొద్దిగా ఇదంతా. ఇది కూడా మలబార్ వేప. మొత్తం కింద నుంచి చూపించి ప్రాజెక్ట్. ఇది మొత్తం దగ్గరికి వచ్చి
కింద నుంచి పైదా చూపి. చుట్టుకొలతో చాలా పెద్దదైంది అన్నమాట. ఇది చాలా హైట్ కూడా పోయింది. ఇది ఫస్ట్ మేము కరోనా టైంలో వచ్చినప్పుడు ఏం చేయాలో అర్థం కాక, మొక్కలు ఏం లేవు, పొలంలో నీడ ఏం లేదని నేను మా బ్రదరు కొంచెం దగ్గరికి రమ్మంటాం, నేను మా బ్రదర్ ఇద్దరము తీసుకొచ్చి మా అమ్మమ్మ ఊళ్ళో నర్సరీ ఉంటే అక్కడ తీసుకొచ్చి వేసినాం అనమాట. ఒక 6-7 మొక్కలు వేసినాయి మలబార్ వేప. చాలాసార్లు ఎద్దులు తెంపేసినాయి, అంటే పెద్ద హైట్ వరకు వచ్చినాయి, కట్ చేసేసినాయి అనమాట. మొత్తం ఇరిగిపోయినాయి. ఇక ఇరిగిపోయినాయి కానీ మళ్ళీ చిగురులు వచ్చి మళ్ళీ ఇంత పెద్దగా అయినాయి అనమాట మొక్కలు. మొత్తం ఇవి ఒక 6 మొక్కలు ఫస్ట్లో మేము కరోనా టైంలో హైదరాబాద్ నుంచి వచ్చినప్పుడు ఇవన్నీ చేసాము. బాగానే గ్రోత్ ఉన్నాయి. మలబార్ అయితే టెన్షన్ లేదు, మలబార్ ఏరిపోయినా కానీ మళ్ళీ స్టార్ట్ అయిపోతాయి, మళ్ళీ వస్తుంది అన్నమాట. వన్స్ పోయింది అంటే ఇంకా రాదు అనే ఛాన్స్ లేదు, మళ్ళీ వస్తుంది అది. ఇది అయితే 2-3 సార్లు ఇరిగిపోయింది మొక్క పెట్టిన తర్వాత. ఇంత హైట్కి వచ్చిన తర్వాత కూడా ఇరిగిపోయింది, మళ్ళీ వచ్చింది, ఇంత లావ్ అయిపోయింది. ఇదైతే 2 ఇయర్స్ అవుతుంటుంది పెట్టింది మొక్క. 2 ఇయర్స్ చెట్టు ఇది. చుట్టుకొలత ఒక 8 ఇంచుల వరకు వచ్చి ఉంటుంది. బాగానే హైట్ బాగానే పోయింది. మొత్తం అటువైపు ఒక 3, ఇటువైపు ఒక 3, మొత్తం 3 ఒక 6 మొక్కలు వేసాం. 6 మొక్కలు కూడా బాగున్నాయి అన్నీ కూడా. ఇది చూపించు. ఇది వచ్చేసి తులసి మొక్క. మేము ఊర్లో మాకు నర్సరీలో ఇచ్చిండ్రు ఇది. నర్సరీ అంటే ఊర్లో ఇంటింటికి మొక్కలు ఇస్తారు కదా, అట్లా ఇచ్చారు. ఇది మొక్క చాలా పెద్ద మొక్క అయింది. ఆల్రెడీ ఇక్కడ కూడా ఒక పెద్ద మొక్క ఉండేది, దరిదాపు చాలా హైట్ అయింది, 4 ఫీట్ వరకు అయింది. అది తీసేసారు, మొత్తం తీసేసి ఇలా వరి పెట్టిండ్రు. అయితే ఇప్పుడు అవే విత్తనాలు ఇక్కడ పడితే ఇక్కడ మొలిసిందనమాట. ఇది మొత్తం చాలా పెద్దగా వచ్చింది తులసి. ఇది తులసి అన్నమాట, తులసి మొక్క. ఇది బాగుంటుంది, చాలా బాగుంది అన్నమాట. దీనికి ఆకులు కానీ ఇవన్నీ కానీ కూడా చాలా బాగుంది. ఇది వచ్చేసి బంతిపూలు. ఇవి కూడా ఏం వేయలేదు, మామూలు ఇక్కడ విత్తన సీడ్స్ పడితే ఉన్నప్పుడు మొక్కలు వచ్చినాయి ఇవన్నీ. నెక్స్ట్ ఇది వచ్చేసి టేకు. ఇది కూడా అప్పుడే వేసాము మేము, లాక్డౌన్ టైంలోనే వేసాము. ఇది వచ్చేసి నార్మల్ మొక్క చూడండి, నార్మల్ నర్సరీ తెచ్చేసాము, అందుకే చిన్నగానే ఉంది. అవైతే మొన్ననే వేసాము, చాలా పెద్దగా అయిపోయినాయి. ఇవన్నీ కూడా లాక్డౌన్ టైంలో వేసినవే, కానీ ఇవి నార్మల్ గ్రోత్ ఉన్నాయి. టేక్వి అంత పెద్ద గ్రోత్ లేవు, వంకర టింకర్ పోయినాయి అనమాట ఇవన్నీ. ఇవి కొబ్బరి చెట్లు. ఈ కొబ్బరి చెట్లు కూడా వేసాం, కానీ కొబ్బరి చెట్లు అసలు ఎదుగుదల లేదు ఇక్కడ. ల్యాండ్ మరి బాగాలేదో మరి ఏందో కానీ అసలు పెరగట్లేదు మొక్క, అసలు పైకి పెరగట్లేదు అసలు. తెచ్చినవి ఏం సైజు ఉన్నాయో ఇప్పుడు అవే సైజే ఉన్నాయి. ఈ అరటి వచ్చేసి నేను నెల్లూరు నుంచి తీసుకొచ్చా, నెల్లూరులో నర్సరీ నుంచి తెచ్చాను ఈ అరటి మొక్కలు. ఇటువైపు ఒకటి, అటువైపు ఒకటి. ఇవి కూడా తీసుకొచ్చిన తర్వాత 2 తీసుకొచ్చిన. ఇప్పుడు సైడ్ పిలకలు వస్తున్నాయి. ఇటుపక్క ఒకటి, అటుపక్క ఒకటి పిలకలు వస్తున్నాయి. ఇదంతా ఇంకా కాయలే కాయలేదు. కాస్ట్ ఏమనుకున్నాను, ఇప్పుడు దాకా కాయలేదు. ఎందుకు ఇక్కడ కొంచెం నేల బాగాలేదు అంటుంది అనిపిస్తుంది మొత్తం, అందుకే ఇప్పుడు దాకా కాయలు అసలు కాయలేదు అన్నమాట ఒక్కటి కూడా. ఇవన్నీ ఇదంతా మాకు తోట ఉండేది. ఇది మొత్తం అంతా కూడా తోట పెట్టేవాళ్ళు. ఇదంతా తోట పెట్టేవాళ్ళు. ఇప్పుడు ఇంకా తోట తీసేసి తోట వేరే చోటుకి షిఫ్ట్ చేసి ఇది మొత్తం వరి వేసుకున్నారు వీళ్ళు. వరి వేసుకోవడం వల్ల ఇది ఇప్పుడు ఇలా ఉంది. లేదంటే ఇదంతా తోట ఉండేది, అప్పుడు ఈ మొక్కలు పెట్టి నాటాము ఇవన్నీ కూడా. షెడ్ కూడా మా వాళ్ళ కోసం వేసింది. ఇప్పుడు మేకలకి దాటికి వీటికి చేసాము. మేకలు కోళ్ళు అయితే చాలా చెయ్యాలనుకుంటున్నాము ఇంకా ఇవన్నీ కూడా. ఇందులో మేకల కోళ్ళు చాలామంది పెంచాలి. చెట్టు ఇది కూడా మేము కరోనా టైంలోనే వేసినాం. ఇది కూడా మేము ఊరికి వచ్చినప్పుడు కొంచెం మొక్కలు పెంచాలంటే కొంచెం ఇష్టం అనమాట, అందుకే ఈ మొక్కలు వేసాము. ఇది బాగానే పెద్దగా అయింది. ఇది కూడా జస్ట్ చిన్న మొక్క తీసుకొచ్చాం మన నర్సరీలో, నార్మల్ నర్సరీలో తెచ్చాం. చిన్న మొక్క, అంటే దీనికి 2-3 ఆకులే ఉండేది. అది తెచ్చినప్పుడు వేసాము. ఇది కూడా వీటికి కూడా పెద్దగా అయిపోయి ఇప్పుడు కాయలు కూడా కాస్తున్నాయి. ఇదిగో చూపిస్తారండి కాయలు కూడా. ఇదిగోండి జామ, ఇది కూడా జామకాయలు ఇప్పుడు కాస్తున్నాయి. ఏం టేస్ట్ ఉంటుందో తెలియదు, కానీ ప్రజెంట్ అయితే జామకాయలు కాస్తున్నాయి వీటికి. పెద్దగా చెట్టు చాలా పెద్దగా అయింది తెచ్చినప్పటికి ఇప్పటికి.
మొత్తం చూడండి జామకాయలు ఎంత బాగా అయినాయో, కాస్తున్నాయి ఇప్పుడు చాలా మట్టుకి. అన్ని చెట్టు మాత్రం చాలా పెద్దగా అయిపోయింది, బాగానే ఉంది. అంటే పెరుగుతుందో లేదో అవుతుందో లేదో అనుకున్నాను, కానీ బాగానే పెద్దదైంది చెట్టు. కాయలు కూడా కాస్తున్నాయి జామకాయలు. ఇంకోటి ఇది ఇంకో చిన్న జామ చెట్టు ఇది అన్నమాట, ఇది బుల్లి జామ చెట్టు. ఇది వేరే వేసాము చిన్నది తీసుకొచ్చి మా అంటే రీసెంట్గా వేసినట్టున్నారు, ఇది నేను లేను. ఇది అయితే ఇప్పుడు బాగానే పెద్దగా అవుతుంది. ఇది కూడా మొత్తం జామ కూడా వేసాము, అన్నీ వేసాము అనమాట. అంటే మొక్కలు పెంచాలి, మొక్కలు ఉండాలని అన్నీ వేసాము. చూసారు కదా, ఇదైతే మాకు పప్పి. వీడి పేరు వచ్చేసి ఏం పేరు, టామీ కరా కమియర్. ఇదిగో టామీ అంటే వస్తుంది అనమాట ఇట్లా దగ్గరికి. ఇక మా టామీ ఇట్రా, అట్లా వస్తూ ఉంటాడు, ఆడుతుంది బాగా. ఈయనే ఉంటాడు, పొలంలోనే ఉంటాడు, ఇక్కడే ఉంటాడు అనమాట. ఈ మా ఇక్కడే అగ్రికల్చర్ ల్యాండ్లోనే ఉంటాడు. ఇప్పుడే ఇంటికి వస్తున్నాడు అనమాట వాడు. టామీ దా వెళ్దాం దా, ఇంకా నెక్స్ట్ వెళ్దాం రండి. అటు నుంచి వెళ్దాం ప్రోలిక, ఇటు నుంచి వెళ్దాం రండి. ఇదంతా మేము గడ్డి పెట్టింది మా వాళ్ళకి, సూపర్ నెబర్ కోఫో ఇదంతా. అక్కడేమో తోట పెట్టింది అని తీసేసారు, ఇప్పుడు మొత్తం మార్చేసారు. ఈ మధ్యలో చిన్న బిట్టు మాత్రం ఒక వేరే వాళ్ళది, ఆ బిట్టు అమ్ముతా ఉంటున్నారు, తీసుకోవాలి ఆ బిట్టు కూడా. ఇది వేప చెట్టు చిన్నగా ఉండేదన్నమాట. అంటే ఇక్కడ ఆవులు కట్టేసినందుకు చాలా మటుకు ఆపి చెట్లకి అన్నిటికీ వేప చెట్లకి ఏదో వైరస్ లాంటిది వచ్చి ఇది ఇదైతే ఇక్కడ ఆవులు కట్టేసి దానికోసం ఎందుకు ఈ చెట్టు అయితే చాలా బాగుండేది అసలు ఎండిపోలేదు చెట్టు. అప్పటికిప్పుడు ఒకటే ఇలా ఉంది చెట్టు అయితే, చాలా చిన్నగా ఉండేది. ఇది కూడా ఇక్కడ చూపిస్తాను, ఈ చెట్టు ఉంది కదా ఎంత సన్నగా ఉంది, అంతే ఉండేది. అయితే మేము ఏం చేసామంటే ఈ చెట్టుకి మొత్తం చుట్టూరా పాతులా ఇట్లా చేసి రౌండ్గా వాటర్ పోసి కరోనా టైంలో మొత్తం చేసిన తర్వాత ఇంత పెద్దగా అయింది అన్నమాట. ఈ చెట్టు చాలా పెద్దగా అయింది, బాగా హెల్తీగా ఉంది చెట్టు అంతా. చూసారు కదా, ఇదే మొత్తం మా పొలంకి సంబంధించిన వీడియో. ఇదంతా కూడా ఇదే. కొద్దిగా వర్షాకాలం కాబట్టి బాగా గడ్డిలు ఉంటాయి, పొలాలు వేస్తారు కదా, పత్తి చేనులు, వరిలు, కంది ఇవన్నీ పెడతారు కాబట్టి కొంచెం అంత గడ్డిగా కనిపిస్తుంది. సమ్మర్లో అయితే మొక్కలు ఒకటే ఉంటాయి కాబట్టి గ్రీనరీగా బాగా కనబడతాయి అన్నమాట. మొత్తం ఇదే వీడియోని మాత్రము తప్పకుండా షేర్ చేయండి, లైక్ చేయండి, కామెంట్ కూడా చేయండి. ఇంకా నేను మరి చేస్తాను, డెఫినెట్గా మరి ఇంకా వీడియోస్ కూడా చేస్తాను మంచి కంటెంట్తో. మీ సపోర్ట్ ఉండాలని కోరుకుంటున్నాను. ఇది ఒక్కటి చూపిస్తాను. ఇది వచ్చేసి మేము ఇది ఉంది కదా, ఇది మొత్తం మేము మేకల కోసమని పెట్టామన్నమాట. మేకలు ఫీడింగ్ కోసమని. ఇది దశరథ గడ్డి ఏదో సంథింగ్ అనమాట. ఈ గడ్డి పెట్టినాము. ఈ గడ్డి వస్తే మేకలు బాగా తింటే ఇష్టంగా, పాలు బాగా ఇస్తాయి, మిల్క్ అని ఇది పెట్టినాము. ఆల్రెడీ ఒకసారి కటింగ్ అయిపోయింది, మళ్ళీ పెట్టారనమాట. ఇది మళ్ళీ పెట్టి ఇప్పుడు మళ్ళీ చేస్తున్నారు ఇదంతా. అంటే మళ్ళీ కట్ చేస్తే వస్తూనే ఉంటుంది ఒక 5-6 సంవత్సరాలకు వస్తూనే ఉంటుంది అనమాట ఇది గడ్డి. ఇదంతా చూస్తున్నారు కదా, ఇది మొత్తం కట్ చేసిన తర్వాత, మధ్యలో గడ్డి కట్ చేసిన తర్వాత ఇలా ఉన్నాయన్నమాట. మొత్తం ఇప్పుడు నీట్గా క్లీన్గా కనబడుతుంది. చూస్తున్నారు కదా, మొత్తం ఈ మధ్యలో ఉన్న శాండిల్వుడ్, ఇదేమో టీ ప్లాంటేషన్. వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. అట్లాగే నేను నా ఇన్స్టాగ్రామ్ కూడా ఇస్తాను, ఇన్స్టాగ్రామ్ కూడా ఫాలో అవ్వండి నన్ను.